ఈ అక్టోబర్ 5న ఇండియా వైడ్ గా విజయదశమి సంబరాలు చాలా ఘనంగా జరిగాయి. మన టాలీవుడ్ అలాగే బులితెర నటీనటులు కూడా దసరా పండుగని తమ ఫ్యామిలీతో సెలబ్రేట్ చేసుకుని తమ ఫెస్టివ్ మూమెంట్స్ ని అభిమానులతో షేర్ చేస్తూ అందరికీ దసరా పండుగ శుభాకాంక్షల్ని తెలియజేశారు. ఇప్పుడు మనం ఈ వీడియోలో మన టాలీవుడ్ సెలబ్రిటీస్ దసరా పండుగని ఎలా సెలబ్రేట్ చేసుకున్నారో ఈ వీడియోలో చూసేద్దాం. అలాగే పండుగ రోజే కొందరు సెలబ్రిటీస్ కొత్త కారుని కొనుక్కొని తమ ఫ్యామిలీతో ఎంజాయ్ చేశారు. ఆ మూమెంట్స్ ని కూడా మీరు ఈ వీడియోలో చూసేయండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.